দেখো। আমি ফারমানেন্ট কিছু আইলো। আমার লাগি তো ওয়ার্ড করতে হবে। কাদির ভাইর বিয়া অর না, খালি বিয়া ভাঙ্গি যায়। যেন থাকি মাতায় বিয়া জানি ভাঙ্গি যায়, কও আমিন। কারণ 100 টেকায় বিয়া অয় না। বাটপারি শেতানি করিও না, রাগ করমু আমরা। আমি খুব অসুস্থ মানুষ। আর আপনারারে আমরা সব সিলটি বাঙালি ভাষার মানুষ নায়নি? ভাই, মোবাইল বন্ধ করো, মোবাইল বন্ধ করো, ও ভাই, মোবাইল বন্ধ করো। এই, কথা বুঝো না। আমরা বাঙালি সিলটি ভাষার মানুষ না? আমি একটা কথা কই, শুনুন। আমি একটা শব্দ কইমু, প্রথম ভাগটা কইমু, লাস্টর ভাগটা আপনারা পুরা করবা, ঠিক আছে? কার উদ্দায় খাওরে বাফড়া, কার উদ্দায় খাওরে বাফড়া, কার বা জামির কে করের দোয়া। মৌলানা হাফিজুর রহমান সিদ্দিকী সাব বড়লেখার কৃতি সন্তান, হাকালুকির এলাকার বাড়ি তান, যদি তাইন না অইতা, তে সাবিরি আলী আহমদরে পাইলা না অনে, বুঝছইন নি? এর লাগি মাল্লাম ইয়াশকুরিন নাস ফালাম ইয়াশকুরিল্লাহ। আরবি প্রবাদ বাক্য আছে এবং হাদিস অইটা। আল্লাহর বন্দার বয়ান চলের, আল্লাহর রসুলর কথা চলের, গুরুত্ব সহকারে। তান কথা পুরা অইবো ইনশাআল্লাহ। সর্বোচ্চ 5 মিনিটর ভিতরে আল্লাহর রসুলর কথা কইবা। আমি বুড়া মানু, আমারে ঠেলাইয়া ধাক্কাইয়া এখানে মানে বেরেল ফালাই দিছো। হুজুরর কথা যে হাদিস মে আতা হ্যায়, পয়গম্বর ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, আল্লাহ, আল্লাহর রসুলর কথা যে মানষেও কইবো, তার কথারে গুরুত্ব দিলে আল্লায় আপনারারে গুরুত্ব দিবো, ইজ্জত দিবো। সুতরাং আমি সামনে হাজির। আজকে সারা রাইত খেলা হবে ইনশাআল্লাহ, খেলা হবে ইনশাআল্লাহ। এই খেলাটা আল্লাহ রসুলর খেলা, কিন্তু এশকর খেলা, আল্লাহ, আল্লাহর রসুলর মহব্বতর খেলা, ঠিক আছে? খুব ধৈর্য সহকারে আমি এখন ফলো করমু। যদি হুজুরর কথারে গুরুত্ব দেইন, হুজুরে ইটা কথা কার কইবা, তান কথা না আল্লাহর কথা? আমার ভাই অকল, খুব সম্মান দিবা তানে, যার জরিয়ায় ঘটকরে যদি সম্মান দেও না, তে সুন্দরীরে লইয়া লাভ নাই। সুন্দরীরে যে লইয়া আঞ্জন মাঞ্জন দেরায় যে ঘটক, ঘটকর শুকরিয়া আদায় করতায় না নি? ये मेरे लख्ते जिगर जान बराबर, सुनो मेरे बात, माखन रोटी खाओ प्यारी, हलवा मेरी बात। আমার ভাই যদি অইতা না, তে আর কার উদ্দায় খাওরে বাফড়া? তান এগু দিয়া আমি বইমু, আমার ভাইয়ে বয়ান করবা, আপনারা ইজাজত দিছইন তো? কিন্তু এর আগে এশকর টান এগু অই যাও। কার মিরাশে মিরাশদারি টের পাইবা একদিন। ও মুমিন করো রে ইয়াকিন, ভাগ্যর গুণে পাইছি আমরা সোনার নবীর দ্বীন। ঠিক না বেঠিক? আপনারা অশান্তি অই গেছইন যে আইবা কি না? হুজুর আইছি, I am ready, your body, ইনশাআল্লাহ। إن الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. نشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وإمامنا وطبيبنا ومرشدنا وأولانا ومولانا محمدا عبده ورسوله، الذي أرسله بالحق إلى الخلق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا وقمرا منيرا. أما بعد، فقد قال الله تبارك وتقدس في كلامه القديم والفرقان المجيد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذا جاءك الذين يؤمنون بآياتنا فقل سلام عليكم. وقال الله سبحانه وتعالى: إن الإنسان لربه لكنود. صدق الله مولانا العلي العظيم. وقال رسول الله صلى الله عليه وسلم: من تكلم بكلام الدنيا في خمسة مواضع أحبط الله عبادته في 40 سنة. الأول في المسجد، والثاني عند الأذان، والثالث عند تلاوة القرآن، والرابع عند زيارة القبور، والخامس في مجالسة العلماء. الحديث أو كما قال عليه الصلاة والتسليم. وقال رسول الله صلى الله عليه وسلم: لا طاعة لمخلوق في معصية الخالق. وقال عليه الصلاة والتسليم: خير الناس من ينفع الناس. الحديثين أو كما قال عليه الصلاة والسلام. وقال الله سبحانه وتعالى في شأن حبيبه ومحبوبه ومعشوقه آمرا ومخبرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على وعلى آل سيدنا. উপায় নাই, উপায় নাই রে, উপায়, উপায় নাই। রোজ হাশরে নবী বিনে উপায় নাই। ভাই, বখিলি করবা না, ইখান কইবা না বুলে, মোর খান্দার এইন খেছিত রাতি আর মুই বই রই। ইখানতা দয়া করি করবা না। নিজর একাউন্টো নিজর মাল জমা করউক্কা, যার একাউন্টো, প্রত্যেক মানষে চায় তার একাউন্টটা লম্বা অইতো, ভরতো, গরম অইতো। বুলে, আমার খান্দার এইন তো খেছিতরা, মুই খালি এমনে ওলা এক ইলকা লাড়া দিলে হুজাই হুজুরে মন করবা সারায় খেছিরা। না, আমার শৌক আছে ইনশাআল্লাহ। আমরা হুজুর অকল যেরা স্টেজো বইন, এরা এক ডক্টর হিসাবে, আর আপনারা যেরা একটু সামনে বইন, এরা রুগী হিসাবে। সুতরাং কে কিতা বেমার লইয়া কিতা আঞ্জন মাঞ্জন দিরা, ইতা আমরা বুঝি। সুতরাং দিল খুলিয়া একে অইন্যর বায় চাইবা না। মদিনার জমিনো নাম এন্ট্রি করাইতা নি? কামলিওয়ালে মুহাম্মাদুর রাসূলুল্লাহ কউক্কা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অনু নাম এন্ট্রি করাইতা ইচ্ছা আছে নি? নাম এন্ট্রি অওয়ার লগে লগে বাল্ব জ্বলি যাইবো। দুকসা তার যদি এখানো করিয়া দইও গেছা, তার বেলেগ টিপ দিয়া এইরকম দেইন, আর এর বাদে চুইচও, আপনার বোর্ডও চুইচ দেইন, বাল্ব জ্বলবো না নি? ভাই, আমরার ভিতরে অনু ইল্লাল্লাহর চাবি দিয়া সাধন কুটা খুলিবায়, অনু একসা সিম আছে। আর অউ সিমে আর মদিনার নবীজির গুম্বুদে খাদরা আল্লাহর রসুলে যে মিম্বরো খুতবা দিতা প্রতি শুক্রবারে, অউ মিম্বর আছে না নি? এখনো আছে না নি? কতদিন থাকবো? কতদিন থাকবো? কিয়ামতর দিন সকাল পর্যন্ত। কও সুবহানাল্লাহ। অউ মিম্বরে আর আমরার মায়ার দয়ার নবীজি যেনু ঘুমো, মাদফুন মাসকুন, অউ জাগায় আর অউ মিম্বরে মাঝখানোর জাগা অখানোর নাম কইতাম নি? মেসাব অকলে কইও না। অউ নবীজি যেনু ঘুমো সারা ফিট শরীর লাগাইয়া আর নবীজির মিম্বর মাঝখানোর জাগাখানোর নাম কইতাম নি? যে কুনু মানষে, যে কুনু মহল্লার, যে কুনু হামসায়ার 1000 কোটি টেকা পয়লা দেখবা, নবীজির লগে কেমন মায়া দেখতাম করি। মাতিও না, কিচ্ছু মাতিও না। আমি একটা, সাব্বাস বেটা, আব্বাস। আরে তকবীর, উঠিও, উঠিও। উঠিও, উঠিও, এশকে আল্লাহ, এশকে রসুল। সাব্বাস, হিরো হুন্ডা, ও ভাই। আসিও না, আসিও না। আল্লাহ, আমার এই হিরো হুন্ডা ভাইগুর ছবি সহ নবীজির রওজায় আতরর ছবি নিয়া দেও, কও আমিন। আমার লগে স্টেজে গিয়া মুলাকাত করো। দেখি 2 নম্বরে 1000 কে দিবায়, 2 নম্বর, 2 নম্বর। শাবাশ বেটা, আব্বাস, উঠিও, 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 উঠিও। ওইসে আর লাগে না, উঠিও, অনো মুলাকাত অইয়া, ওখান জাগা ছাড়ো। আমার পয়সা জাগা ছাড়ো। 1 টাকা পকেটে লাগে, ভাই, ছাড়ো। ভাই, লাইট মারিও না, লাইট মারিও না। Please, please, light মারিও না, হুলস্থুল করিও না। জিকির করো, লা ইলাহা ইল্লাল্লাহ। আচ্ছা, মিডিয়া লাইট দিয়া ইটা কাটিবায় না দিবায়? দোয়া উয়া দিবায় নি? বার পয়সা বেশ করি বার করো, বেশ করি। 1000 দেও আমারে, 1000 দেও অনু। দেও, দেও, আমারে দেও 1000। কিতা করো আপনে? সাব্বাস, যাও, ইনশাআল্লাহ তুমি কামিয়াব অই গেছো। দয়াল মায়ার নবীজির নামে 1000, আর হযরত নগদউদ্দিন সাব 1000। নারায়ে তাকবীর! ও, হেনে ভাই, ইটা হেনে কেন? 1000। আমি টান দিতাম আর মসজিদে ভাই, ওই, ইগুন ভিতরর পকেটো না, আরে তো আইসেন নি, আইসেন নি। নারায়ে তাকবীর! জলদি আও, জলদি আও। ও, না, না, না। নবীজির আশিক কিন্তু। ভাইয়া, তুমি আগে যাও, তুমি আগে যাও। 1000 বার করো। জলদি বার করো, 1000। জলদি। আপনারা খুশ না বেজার? হুনো, গান গাইয়া যেতায় গান গাইয়া পয়সা নেইন, গীতি গীতি ইতারে দেইন না নি? কুনু সওয়াব নি? ইনু দিলে সওয়াব অইবো নি? আল্লাহ, আমরা গান বালা পাই না, গানো পয়সা দেই না, কও আমিন। আল্লাহ, আমরা গান বালা পাই না, গানো যাইতাম না, কও আমিন। আল্লাহ, তুমার নবীজির মজলিস যেনু আমরা আল্লাহ রসুলর খেলা হবে ইনশাআল্লাহ, খেলা হবে ইনশাআল্লাহ। দেও, 1000 দেও। ও, তাইন আনিয়া দিরা। দইও আসি চলুব। আমি দোয়া করমু, মদিনার কামলিওয়ালে দেখা, ভারতী ভাষা অইতো নি কিছু? অইতো নি? তে ভারতী ভাষা নু বুঝতায় নায়। দেখা দে, দেখা দে এলাহি মুঝে বুলবুলে মদিনা। বুলবুলে মদিনা বুঝছইন নি? আল্লাহর রসুলরে কওয়া অর। বুলবুলে মদিনা মে হে জন্নত কা নজারা। সুবহানাল্লাহ কও। আমি কইছি না নি, নবীজি যেনু ঘুমো, নবীর মিম্বর ফাটাইবা বাদে। এখন দিলাইতরা দোয়া, ইয়া আল্লাহ, সুবহানাল্লাহ, 1000 নগদ, আর 10,000 বাদে দিলা। হিরো হুন্ডা জানে, কিতা কইতাম রে, জানে মারি দিছে। নারে তকবীর! এ, কিতা নাম কিতা? নাম কিতা? আমার জাইদুল ভাই হিরো হুন্ডা এসকে দুরুল্লাহ। সাইদুল ইসলাম ভাই 1000 নগদ দিয়েছেন এবং 10,000 পরে দিতেছেন এবং আমাকে দেয় নাই। আমাকে 1000 দিবে সাইদুল ভাই, ইনশাআল্লাহ। কিতা লাগি কইয়ার জানো নি? আমি নিজে দেখছি, চুল ছাড়িয়া, দুতারা লইয়া, টুন তারা টুন, টুন তারা টুন, ওটায় গান গায়, ওটারে 1000 টাকা হুজুর দেয়। কোন বা দুটি দুটি দেয়। আল্লাহর রসুলর আশিক আলিম অকল, তালবাইনকে, নবীর মেহমান অকলে গান গাইন, অথচ 1 টাকা দেইন না। আমি দুনিয়ার গান গারা গায়িকা অকলরে মেসেজ দিতাম লাইভর জরিয়ায় যে আমরা গানো দেই না, আমরা আল্লাহর আলিম অকলরে দেই এবং আল্লাহর ঘরো দেই, ঠিক না বেঠিক? যে ইয়ো গাইছইন, তানেও পয়সা দেওয়া লাগবো। দেশপ্রেমিক গান গাইছইন, কও ইনশাআল্লাহ। ভাই, আলহামদুলিল্লাহ, আচ্ছা, ও 2000 জমা হইতে থাকে, খেলা হবে ইনশাআল্লাহ, একটু পরে খেলা হবে। আমরা মদিনার কামলিওয়ালার পাগল নি, আমরা আশিক নি, ইনশাআল্লাহ। আত উঠাইয়া কও ইনশাআল্লাহ, আত লামাও। আমার ভাই লক্ষ্য আছে নি? আইজ আর মাইক বন্ধ নাই হজরর আগ পর্যন্ত। কও ইনশাআল্লাহ। আল্লাহ আমারে তো নাই বরকত দিও। আমরা মদিনার পাগল মাবুদ, আমরা খুজিয়া মাঙ্গিয়া নায়, আপনে ইচ্ছা করি নবীর উম্মত বানাইছো। ইসলাম জেসে নিয়ামত, ইমান জেসে দৌলত, ইসলাম জেসে নিয়ামত, ইমান জেসে দৌলত, اور سب سے بڑا خوشخبری یہ ہے، আল্লাহ মিয়া, আল্লাহ জাল্লা জালালুহু আম্মা নওয়ালুহে ইচ্ছা করি, আমরার ইচ্ছা নায়, পিয়ারে নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ, কউক্কা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত বানাইছইন, ঠিক না বেঠিক? আমি কথাটা কইলাই, কথাটা কইলাই, কইতাম নি, ইজাজত আছে নি? মন দি যুগে ধরি হুনিও। আমার কথা ভাই ধিয়ান আছে নি? ভাই, ভাই, প্লিজ, আমি একটা, জি? আক্তার মুন্নি, খাদিজা আক্তার মুন্নি, মহিলা মানুষ। জানে মারি লাইছে রে। খাদিজা আক্তার মুন্নি নবীজির হকল বড় বিবি, মাই ফাতিমা, হাসান হুসেন, হযরতে আলী রাদিয়াল্লাহু তাআলা আনহার শ্বশুরি, জন্নতর সর্দার, ইসলামর গলার মালা, রুয়ে জমিনো, পৃথিবীর ওয়ার্ল্ডো কুনু মাই কা পুত কা লাল, যে সময়ে যেই প্রতিকূল অবস্থায়, যেই ভয়ানক অবস্থায়, এমন এক অবস্থায় আল্লাহর রসুলর আওয়াজরে গলার হার ছড়া বানাইয়া, গলার মালা বানাইয়া, সর্বপ্রথম ইসলামর আওয়াজরে, ইসলামর হার ছড়ারে গলার মালা বানাইছইন যে জাতি, মা জাতি খাদিজার নামে 500 টেকা আইছে, খুশ না বেজার? আল্লাহ, মা খাদিজার নামে নাম, ইসলামর, আয় আল্লাহ, এই হার ছড়ারে গলার মালা বানাইছইন। আমার আল্লাহ রসুল, আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লাহ রসুল বানাও গলের মালা। সুবহানাল্লাহ কউক্কা। এই খাদিজা মুন্না আক্তারে 500 টেকা দিছইন। আপনারা থুড়া হুলস্থুল পরিবেশটা যদি কমাইন তে আমি ওয়াজ করমু। যদি নীরব অই, বেজার অইছইন নি আমার কথায়? আমি বাংলার জমিনো এইরকম ভদ্র, এইরকম ভদ্রতা এবং নীরবতা আমি পাইছি না, আমি স্পষ্ট ভাষায় কইয়ার। আপনারা খুশ অইছইন নি? গোটা বাংলাত 3 বছর থাকি আইয়ার, এইরকম নীরব আর ভদ্রতা আমি কিন্তু কুনুখানো পাইছি না। ইটা সাহেবে কিবলা ফুলতলি রহমতুল্লাহ আলাইহির বদৌলতে। ঠিক না বেঠিক? আল্লাহর অলি ঘুমাই আছইন ভাই। অলি অকলর, বুজুর্গ অকলর মাঝে কুনু দ্বন্দ্ব নাই। আমার লাখান তিন টেকি মুল্লায় সারা বেজাল লাগায়। হাছা না মিছা? এক বর্তনো খাইছইন, আজান এক, নমাজ এক, মসজিদ এক, কলিমা এক, নবী এক, আল্লাহ এক, কুরআন এক। কুরআন শরীফ দুখান নি, ফুলতলিত এখান নি আর আপনার কওমিত আরেকখান নি? আজান বেলেগ নি? তে সারা এক। কিয়ামতর দিন আল্লায় কইবা, "ইয়া আইয়াতুহান নাফসুল মুতমাইন্না।" এ ফুলতলি, এ কাদিরি, এ জিলানি, এ জমাতি, এইরকম কবেন না। আল্লায় বলবেন, "হে নফসে মুতমাইন্না, ইরজিই ইলা রাব্বিকি রাদিয়া।" ভাই, আপনারা স্টেজ থাকি মানুষ হরউক্কা। এবং অন্তত হরউক্কা। যদি আপনারা বেজার অইন, আমারে ওয়াজ করতে দেইন, সামনে গিয়া আপনারা ভিডিও করইন। হনু যাই, আমরা আমার disturb or. No disturb, get out from here, my dear brother. Let us go to the, let us go, let us go. আল্লাহকে ওয়াস্তে। জিকির করো, লা ইলাহা, জোরে জোরে, লা ইলাহা। পেয়ারা হাজিরিন, আমি একটা শব্দ কইছি বড় মূল্যবান, গোটা বাংলা তুলিয়া কইছি। এইরকম নীরবতা আর ভদ্রতা আমি কিন্তু আইজকে পয়লা পাইলাম। আপনারারে নম্বর 1 স্থানো আমি জাগা দিয়ার। আপনারা এত তারিফর বাদে যদি তো তারিফর বুরকিয়ে সাম্বইরা ফাড়ে, এন্ডা ফাড়ে। আপনারা ইটা করবা না। আমারে ওয়াজ করতে দেইন, ওয়াজ হুনতা না নি? আপনারা শুনইন, নবীজি যেন ঘুমো, 2000 লইছি না নি? 2000 নায়, মৌলানার ওবায়দি আরো 1000, টোটাল 3000। আর বাকি আল্লায় যদি মায়া করইন, কত হাজার অইবো, ঠিক না বেঠিক? ভাই, আল্লাহর রসুল যেন মাদফুন, যেন মাসকুন। এক বেটি মানষে, হে, অনু খাদিজার নামর 500 আইছে না নি? একজন বেটি মানষে, লেডিস, জেন্টস নায়, নবীজির রওজায় আতর, আমি আর ওয়াজ করতাম পারতাম না। ইনু আপনারারে পারমিশনটা দিল কে? পারমিশন দিল ইসকন। বেজার অইও না ভাই, কিন্তু আপনারা একজন দিল মাত্র আমার অসুবিধা অয়। দয়া করি আপনারা অন থাকি হরউক্কা। It is not Berachhera. রান্না করে নিতে দিন। ঠিক আছে, আবার কিছু বলি। আমি ওয়াজ করতাম না, আমি ওয়াজ করতাম না, আমি ওয়াজ করতাম না। কিন্তু কি বার করো না? লা, আল্লাহুম্মা সাল্লি আলা ওয়া আলা আলি সাইয়্যিদিনা। আমিন, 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 ও আল্লাহ, আমিন, ও মুহাম্মদ মুস্তাফা নবী জামিন, ও মুহাম্মদ মুস্তাফা নবী জামিন। উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই। রোজ হাশরে আল্লাহ নবী বিনে উপায় নাই। আল্লাহ, আমরারে নবীজির আশিক, আপনার সাচ্চা আশিক বানাইয়া দেও, ইমানর দৌলত দি মালামাল করো। আল্লাহ, তুমার হাবিবর প্রেমর কথা কইতাম, আল্লাহ, ইনু অশৃঙ্খলা লাগাইয়া, ইরি ইরি বিন্নাস, তিরি তিরি গাছ বাড়ি বিন্নাস, 24 হাত ছাড়িয়া দিলাম, ডাউক চলি ফিরি খাউক। আল্লাহ, এন্ডে বেড়ে শকুন তারে হরাইয়া নেও রে বা আল্লাহ। কও আল্লাহুম্মা আমিন। ইটা দেওয়া না, ইটা বুঝরা না। ইটা কুনটা বুঝরা না, এই সেই মানরাও না। আমি বারবার কইয়ার অন থাকি হরো, তারা কেবো ভাই খুশাই, ভাই খুশাই। ইনশাআল্লাহ, ইনশাআল্লাহ কইমু আমি। আমিনুল ইসলাম বুলবুল, কানাডা প্রবাসী। তান বাইচ্চা অসুস্থ, আল্লাহ, সারা মানষরে লইয়া আমিন কইয়া তান বাইচ্চাগুরে তুমি শিফা দেও, কও আমিন। মাত হুনো, নবীজি ঘুমো, আর নবীর মিম্বর কইছলাম নি? মাজর জাগার নাম কইয়া কইছলাম, পয়সা কে দিবায়, পয়সা আইছে না নি? খিয়াল দি হুনবায় নি? খেলা অইগেছে, অ্যান্টিবায়োটিক পাইলিতায়, অ্যান্টিবায়োটিক। ইনু যত মানুষ বনো, সারা আমরা মুমিন নায় নি? ইসলাম আছে না নি? আমরার ইমানও আছে, ইসলামও আছে না নি? সব থাকি বড় নিয়ামত নবীর উম্মত নায় নি? কও খেলা হবে, কও খেলা হবে। কিতা লাগি কইছি জানো নি? গানর মজলিসো খেলা, ইটা সারা গুনার। ইনু বইলে সওয়াব, ইনু বইলে সওয়াব। আমরা কেউ খুজিয়া মাঙ্গিয়া নায় তো, আল্লায় ইচ্ছা করি। অউ আল্লায় কইছলা, তুমিতাইন ওয়াজর মজলিসো বইয়া নবীর আলোচনা যত বেশি করবায়, তুমাতানরে আমি অকটা ফর্সা করি দিয়া জীবনর সারা গুনা আমি ফুছিয়া ডিলিট করি দিলাইমু। কও সুবহানাল্লাহ। কও পাইছো নি খেলা? কে কইতরা? আল্লায় কইতরা নবীজিরে, আমার পিয়ারা বন্দা, আপনার মোহাম্মদী ময়না উম্মত অকলরে বলিয়া দেও, তারা কোরআন হাদিসর মজলিসো বইয়া আল্লাহ, আল্লার রসুলর কথা হুনলে, আমি আল্লায় তারার জীবনর সগিরা গুনা ডিলিট করিয়া এখানে ফুছিয়া সফা করি দিয়া তারার কলবর মধ্যে নূর ফুটাই দিলাই। কও সুবহানাল্লাহ। তা অইলে কিতা অইলো? পয়লা ফায়দা পাইলা, মা বইন অকলে বাড়ি থাকি কইতরা, বুলে, "ইয়া আল্লাহ, আমরা বাড়িত তে তো আমরা ই সওয়াব পাইলাম না।" জি না, আপনারা বাড়িত বইয়া, আপনারা ইনু আওয়ার পারমিশন নাই, ইনু আইলে তো মানষে গুলা করি দিবা। অলা নায় নি? মা বইন অকলে বাড়ি থাকি আর আমরা অন থাকি, রব্বে কাবার কসম, হাদিস পড়লে লম্বা অইযিবো, আলিম অকল আছইন, থুড়া ঠাস করিয়ার, অলা লম্বা হাদিস, অলা লম্বা হাদিস, থুড়া খালি ইশারা করিয়ার। নবীজিয়ে ফরমাইতরা, ওয়াজর মজলিসো বইলে বহুত ফায়দা, তা থাকি সব থাকি বড় হিট লিস্টর hero Honda ফায়দা অইলো, জীবনর পিছনর সারা গুনা আল্লায় ডিলিট করি মাফ করি দিলাইন। কও সুবহানাল্লাহ। ফায়দা পাইছো নি? অনু যদি চও, ভাই অকল, আমার এক ভাইয়ে বড় করি কইতরা শিন্নি আছে, আইজকুর সারা শিন্নি তানে খাওয়াই দিলু, অইবো না নি? আর তাইন খাওয়ার বাদে যদি ফুও, এই তে আমরা খাইমু, আপনারা তবররুক শিন্নি কবুল করছইন নি? ও সাইডে যেলা বই গেছইন নি? আমি এখান কথা কই, গায়িকা বেটি এগু যদি আইতো খুব সুন্দর, কোমর লাচাইয়া এখন। তে ইনু তলে গুফর নি, গু নি, কুনটা চিন্তা করলায় না অনে। আ করি বইয়া। আর পয়সাও নের গার, কুনু সওয়াব অইলো অনে নি? কিন্তু বইলায় অনে। অউ বন্ধ ইনু তো হুকনা দিন নায় নি। আল্লার হাওলা ফ্যান বলতো না, ইটা দইলে জবা অইযিবো। কতবির উবাইতে উবাইতে যে সময় কমরো খেল খেল করবো, বই যাইবো। বই যাইবো আল্লার হাওলা, কও ইনশাআল্লাহ। কিয়ামতর দিন অউ মাটিয়ে সাক্ষী দিবো যে আল্লাহ, আপনার বন্দায় তুমার বাণী, তুমার হাবিবর নবীর বাণী হুনতো করি মাটিত বই গেছে, অউ মাটিয়ে সাক্ষী দিবো। আমি থুড়া ইশারা করিয়ার, আলাইকুম বিমাজালিসাতিল উলামা ওয়া ইজতিমায়ে কালামিল হুকামা, ফাইন্নাল্লাহা তাআলা ইউহয়িল কলবাল মাইয়িতা বিনুরিল হিকমাতি ইলা আখিরিল হাদিস। লম্বা হাদিস। যে দিল গুনা করতে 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 করতে, আমরা তো দেখি জিন্দা আটিয়ার, আসমানো এলান অয়, 70 বার ফলানা বন্দা মরি গেছে, দিল মরি গেছে। কে কে এলান করে? ফরিস্তা অকলে। ফরিস্তা অকলে এলান করইন, আমি আমেরিকান লন্ডনি, আমি হজরত প্রবাসী, বালা, ধন দৌলতর অভাব নাই, চেহারার অভাব নাই। আপনে অলা বাটপারি আর খবিছি করছইন, আপনার দিল মুর্দা অইগেছে। আসমানো মালায়ে আলাত এলান অর, ফলানা বন্দা মুর্দা। জিন্দা বটে, আল্লার লিস্টো হে মুর্দা। অউ মতো দিল আল্লায় এই মজলিসো, নবীওয়ালা মজলিসো, আল্লাওয়ালা মজলিসো বইলে আল্লায় অলা জিন্দা করিয়া দেইন, যেলা হুকনা জমিনো মেঘ দিলে জিন্দা অয়। কউক্কা সুবহানাল্লাহ। আশা তো করিয়ার আমার কথা লক্ষ্য দিছরা, আর আপনারা ইতা হুনিয়া খুশ অইরা, খুশ না বেজার? আউক্কা মদিনার জমিনো নাম এন্ট্রি করাইয়া এন্টিবায়োটিক লইলে লইতা নি? ও আল্লার রসুল জানি হুতনো, আর মিম্বরর মাঝখানর জাগার নাম আমি কইছলাম, পয়সা লাগবো, পয়সা পাইলাইছি কইয়ার। ইখানর নাম আরবি ভাষা অইলো রিয়াজুল জান্নাহ। কউক্কা রিয়াজুল জান্নাহ। কউক্কা রাউজাতুম মিন রিয়াজিল জান্নাহ। আরে ভাই, বড় করি কও, রিয়াজুল জান্নাহ। অনু বাটপার এগে যদি জুতারা লইয়া টান দিত তে, হুদ্দাও বুঝিয়া না বুঝিয়া খেসি গেছে রে। কইলা অনে। এখানো কত কুনু সওয়াব নাই। ইনু যেতা বড় করি চিল্লাইয়া টুটো কামড় মারি কইবায়, জান নিছে কিরে এই সেই মানি না, আল্লার লাগি জান দিলাইমু। ইনু যত জাত নাচিবায়, ঢং করবায়, ইতাত সারাত খালি সওয়াব লেখা অইবো। কও সুবহানাল্লাহ। আল্লাওয়ালা নাচ দিতায় নি একবার? দুনিয়ার নাচ না, আমি আগে কইছি আল্লাওয়ালা খেলা অইবো। আল্লাওয়ালা নাচ দিতায় নি? আমি আলী আহমদে কইয়ার, কুনু গুনা অইতো নায়। তা অইলে আল্লার নাম লইয়া, আল্লাওয়ালা চলা, নবীওয়ালা চলা, আল্লাওয়ালা বওয়া, নবীওয়ালা বওয়া, আল্লাওয়ালা হুতা, নবীওয়ালা হুতা, আল্লাওয়ালা মাত, নবীওয়ালা মাত, আল্লাওয়ালা আশা, নবীওয়ালা আশা, আল্লাওয়ালা কান্দা, নবীওয়ালা কান্দা। মজা লাগছে না? মজা লাগছে না? কও। আল্লার রসুলর তরিকায় এক আপনার খেলার, আপনারা বখিলি করিও না, আমি একটা কইমু, আপনারা এখানে নাচি নাচিয়া একটা কথা কইলাম, দুনিয়ার বাটপার অগুন্তরে দেখাইতাম করি। আর নায় কইলাম না অনে। তুমিতাইন জানো, আমরা গান মজলিসো যাই না, আমরা গান বালা পাই না, আমরার আল্লার প্রেমর মালা গাতিয়া ইনশাআল্লাহ আমরা অতা বালা পাই। কউক্কা ইনশাআল্লাহ। অউ হুনো, আল্লা কানো আছইন যদি ছোট বাইচ্চারে জিকাইল যায়, ইগি উফরে দিয়া আত তুলিয়া কুন্তা বুঝে না, কইবো আল্লা উফরে। আর আমরারে জিকাইলে কইমু আল্লা থাকইন আরশো, আল্লা কানো থাকইন? আরশো। আর রহমানু আলাল আরশি ইস্তাওয়া, আল্লায় কোরআনো কইতরা। হাদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। হাদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। কলবুল মুমিনিন আছইন আরশে আল্লাহ, কলবুল মুমিনিন আছইন আরশে আল্লাহ। দমে দমে, দমে দমে, দমে দমে পড়ো জিকির, কও আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, বড় করি আল। মারতে পারলে তালা, আমার ভাই সাহেব, লক্ষ্য আছে নি? দিতে পাইলে তালা, দেখবে লীলার খেলা। দিতে অইলা নাচো আর ইলা বাইলাও, কুনু জাত গুনা নাই, কও ইনশাআল্লাহ। তুমার আল্লার দেওয়া তনাই লইয়া, অউ তনাই দি তুমার মালিকরে, তুমার খালিকরে, উল্টিয়া, পড়িয়া, জারাইয়া, দেখছো না নি একটায়? এই, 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 ওটা করইন না নি? উল্টিয়া পড়ি যাইন না নি? ইতা পড়াত কুনু গুনা নাই, ইতাত বরঞ্চ আরো বালা, বালা। আমার আল্লার রসুল মানাও গলের মালা প্রাণ কুকিলা। কও সুবহানাল্লাহ। বাড়ির কলো জাতা মারলে পানি আয়নি? বাড়ির কলো জাতা মারলে পানি আয়নি? আল্লার নামে যদি জিকির করো, বায়দি পানি আয়। কুন বায়দি? সারা জগতর মানুষ ঘুমো, সারা জগতর মানুষ ঘুমো, স্কুল কলেজ বন্ধ, সারা ঘুমো। অউ মোবাইল আগুরে ঘুম লাগাইলে ইগু কিন্তু ইগু লইয়া অইলে অইতো নায়। আগুরে বন্ধ করিয়া তারে কইও, "তুমি হুতি রও বা মোবাইল হুতি।" হুনো মাত, হুতাইয়া তইয়া, আর বেশ না। সুবহানাল্লাহ, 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 আলহামদুলিল্লাহ। অউ যা জানো পড়িয়া হুতি রইও। রব্বে কাবার কসম, খেলা অইযিবো দুনিয়া আখেরাতো, কউক্কা সুবহানাল্লাহ। আর অগু লইয়া যদি রাইত 12টার বাদে, অর্থাৎ আপনারা বুঝরা আমি তাহাজ্জুদর টাইমর কথা কইরাম, অগুতা লইয়া যদি অতা করো, আল্লা অউ আসমানো আইয়া ডাকইন, আল্লা বেজার অইবা না আপনার কিতা অইবা, কউক্কা? আল্লা খুশ অইবা না বেজার অইবা? অউ ফোন লেংটা প্লাস্টিকর সবু আর্টিফিশিয়াল, কুনু জাত অরিজিনাল নায়, ইগুরে পাইতায়ও নায়। সারাদিন যুদি উ কও, তে কুনু মজাও অইতায় নায়। গাছো আম এগু যুদি ধরে পাকনা আম, আর তলে থাকি কও, "হায় রে, হায় রে, মজা রে", কুনু মজা লাগবো নি? ইগু যত সময় ফাড়িয়া খাইছো না, মজা লাগবো নি? টুট কামড়াইয়া যুদি রক্ত বার করিলাও, আর গাছো আম থাকে, কুনু জাত মজা আইবো নি? অউ ইগুর যে যেটা দেখিয়া খুশ অইরা ইগুরে পাইবায় নি? কুনু মজা আছে নি? অউ অগুরে ইটা মারি কইও, "ও হজরত মোবাইল উদ্দিন সাব, হেন্ডে বেড়ে চলো ঘুমাও।" ঘুম লাগাই লইও। আর আপনে ঘুমাইবার আগে অজু থাকউক চাই না থাকউক, 12টার বাদে খালিকো মালিকর দুই তিনবার তার নাম লইও, মা বইন অকলে হুনিও। আল্লায় কইবা রে, আমার বন্দাগুর মায়া দেখরায়, হে হুতিতে সময় মোবাইল বন্ধ করিয়া আমার নামখান লইয়া ঘুমা। আল্লাহুম্মা বিইসমিকা ওয়া আমুতু আহইয়া কইয়া হুতিও, যুদি মরি যাও শহীদি মউত অইবায়, কও সুবহানাল্লাহ। ইল্লাল্লাহুর চাবি দিয়া, আমার ভাই লক্ষ্য আছে নি? আলী আহমদে অউ অতা ওয়াজ করে কোরআন হাদিসো। আর মাঝে মাঝে থুড়া গঠনমূলক আশায়। হালার বাটপার অকলর টাটা পড়ি যায়, ইটা দেইন না। ভিউ অইটা করি সারা কোরআন হাদিস কাটিয়া, দোয়াও কাটিয়া। মানষে আমারে কইন, "আপনে খালিউ আশাইন নি, ওয়াজ জানইন না নি?" আমি আফসুস করি আর কই রে বা, আমি তো ওয়াজ করি, আমি কোরআন কই, আমি হাদিস কই, আমি কান্দি, আমি আর আশিকে রসুল, আমি প্রতি বছর মদিনাত যাই, গুম্বুজে খাজরাত যাই, আল্লার বাড়িত যাই, আমি আল্লা, আল্লার রসুলর কথা কই। ইগুনতে দেইন না তে কিতা করতাম আমি? আমার আইজকুর ভাইয়াইন্তে দোয়া সহ দিবা নি? আল্লাহ, ইদানিং বাংলাদেশো অবশ্য কেউ কাটাকাটি বড় কম করে, দিতরা, যেরায় কোরআন হাদিস দিরা, এরারে তুমি মায়া করিও, কও আমিন। আমার ভাই আগ বাড়ি আপনারার খিয়াল আছে নি? হ্যাঁ, দমর কলো বাড়িত জাতা মারলে যখন পানি আয়, আল্লায় কইতরা, "তুমি রাইত মানুষ ঘুমো থাকবা, 12 আল্লারে বেরো, আর যুদি মারতে পারো, 13 পাইবায় আরো।" কও না আস্তে করি সুবহানাল্লাহ। কুনাকুনি ফিরাকি মাত চলের, 12 আল্লাহ লাগি বেরো, আর যুদি মারতে পারো 13, তা অইলে পাইবায় আরো। কও সুবহানাল্লাহ। 12 মানা তাহাজ্জুদ, ফাতাহাজ্জাদ বিহি নাফিলাতাল লাক, আসা আন ইয়াবআসাকা রাব্বুকা মাকামাম মাহমুদা। আর 13 মানা অইলো কি বুঝছো নি? 2-4 রাকাত, 6 রাকাত, 8 রাকাত, 12 রাকাত পড়িয়া আর না ঘুমাইয়া এক 10 মিনিট সময় চউখ বন্ধ করিয়া ইল্লাল্লাহুর চাবি দিয়া সাধন খুঁটা খুলিবায়, খুদার তজল্লি তুমি সারা দুনিয়াতে দেখিবায়। লাম আলিফের কৌশল ধরি জিকির করো লতিফায়, ডাইনে উঠে বাউয়ে পড়ে সাধন করো পাক সিনায়। সুবহানাল্লাহ, অতা যে সময় কইবায়, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। বেশিরভাগ আমার নওজোয়ান অকলরে কইয়ার, যেরা মোবাইল লইয়া দেওয়ানা, চুলর সাইড কাটিয়া হেন্ডে বেরেশ করো, এরারে কইয়ার রে বা, সারারেও কইয়ার, তবে এরারে টার্গেট ফাস্টো রাখিয়ার। তুমার সামনে আও, ও আমার নওজোয়ান অকল, আলী আহমদ মৌলানারে দেখতায় করি এখন বেরিয়া কুটিয়া লইয়া আইছো, আমার বড় গুড়া করি দিছো। জন্নতো যদি সারা একলগে থাকি, ই লালচ আছে না নি? আও, আমি আল্লার বাণীরে পৌঁছাইয়ার আপনারার গেছে। আল্লা দিয়ে সূরা ইয়াসিনো কইতরা, "ইন্না আসহাবাল জান্নাহ লিয়াউমা ফি শুগুলিন ফাকিহুন।" তুমি তাইন ইমান ইসলাম লইয়া যদি থাকতে পারো, আমি ইমান সহ তুমাতানরে আনিয়া জন্নতো একে অইন্যরে, এক মুমিন আরক মুমিন আয়না হিসাবে নবীজিরে সামনে লইয়া আমি আল্লায় তুমাতানর মেহমানদারি করমু। আর কুনতা লাগে নি? আর কুনতা লাগে নি? মাতখান বুঝাইতাম পারছি নি? আল্লায় কইতরা, তুমি তাইন ইমান দিছি, ইসলাম দিছি, নবীর উম্মত বানাইছি। নবীর নাওয়ার বইটা সব সময় বান্ধিয়া রাখিও। নবীর নাওয়ার বইটা, নবীর নাওয়ার বইটা। আমি নাও দিলাম বইটারে দিলাম, আমি নাও দিলাম বইটারে দিলাম, আরো দিলাম মস্তুল, ফাল টাঙ্গাইবার রশি দিলাম, মোহাম্মদ রসুল মন। উঠো, উঠো, জলদি উঠো, শরীয়তের নাও। মৌলানা আলী আহমদে বুড়া কি আমলো? আইজ থাকি 30 বছর আগে মনো করো যে থনাই আছিল, বুড়া কি আমলো যেটা টান দিয়ার, হাসার লগর খোবা মজা লাগের না নি? মজা লাগের নি? গায়ক অকলে বুলে দুতারা লইয়া যেন সওয়াব নাই। তান তানর বাপর ক্ষমতা এবো বুড়া বেটা যদি আমারে কুনু আওরো মাইকে গুদি দেও আর তান তান দেখ চাইতে দেও, আমার লগে টানো পারবা নি? আর উঠো, উঠো, জলদি উঠো, শরীয়তের নাও। ওরে সাব্বাহা লিল্লাহ পড়িয়া, আমার বায় চাও, আমি প্রশিক্ষণ দিয়ার, আমি ডাক্তার নায় নি? এই ধরনর প্রশিক্ষণে প্রেমর সহিত যদি মাথা ঝারাইয়া, বডি ঝারাইয়া, রাইত সারা ঘুমানির বাদে 12 আর 13 দি আল্লাহওয়ালা বড়ি বাও, সকল মানষে বড়ি বাইন খালে আরো বিলে, আল্লাহর পাগল অকলে বড়ি বাইন রাত্র নিশা কালে, সকল মানষে বড়ি বাইন জিরো টেপো দিয়া, আল্লাহর আশিক অকলে বড়ি বাইন কলবের জিকির দিয়া। কও সুবহানাল্লাহ। এই গড় গঠনে, এই গড় গঠনে যদি লড়ালড়ি করো, তে মজাও আইবো আর সওয়াবও অইবো, মজাও আইবো, সওয়াবও আইবো, আলসি যাইবো গিয়া। অউ এর লাগি আলী আহমদে মাঝে মাঝে কয় মজা লাগবার লাগি, তাও আল্লাহর অলি অকলর কথা, আল্লাহর অলি অকলর কথা। পেটের অগেতে আঞ্জন, ইলা লড়ালড়ি যদি করো, জিকির করো, শরীরে লড়িবো না নি? অউ হুনো, পেটের অগেতে আঞ্জন মাঞ্জন, পিঠির অগেতে টান। ওরে হুলকুমর অগে মারইন জিকির দুবাই মুসলমান। আসিও না গুণমণি পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। হুশ করো বেরো ধরো সোনানো স্বামিয়া, খাতা লইয়া যাইরায় গিয়া তলবানি ফালাইয়া। মহব্বতর সাথে কও লা ইলাহা। জুরে, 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 জুরে লা। আল্লাহ, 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 গুনা মাফ করো রে। লা ইলাহা ইল্লাল্লাহ। আমার লগে একটা কইও, এর বাদে ওয়াজ বাইপাস, অতবিল মেইন রোডো আছিল, এখন ওয়াজ বাইপাসো যাইতো গিয়া। এখন ওয়াজ বাইপাসো ডাইরেক্ট, আর মেইন রোডো না। অত সময় মেইন রোডো। আমার লগে একটা কইও আর আমিন কইও। কও, গুনার বুঝা, কও, গুনার বুঝা। ও ইয়া আল্লাহ ডাকতেছি, মাফ করি দেও মাবুদ আল্লাহ। খেছো, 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 বড় করি। গুনার বুঝা মাথায় লইতেছি, মাফ করি দেও মাবুদ আল্লাহ। উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই। রোজ হাশরে নবী বিনে উপায় নাই। আমিন, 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 ইয়া আল্লাহ, আমিন। মোহাম্মদ মুস্তফা নবী জামিন। মজা আপনারার গুড়ার লাগের নি? বাদ দিলাইতাম নি? আমার বায় খেয়াল আছে নি? ও আল্লাহ, আমরারে মাফ করি দেও। ও মাফ অই গেছে গিয়া। কত লক্ষ দিবানি? আমার এক ভাইর বুলে বিউ অর না, তাইন বুলে বরবাদ অই গেছইন। আল্লাহ, তান একটা বিউ অয় না জানি, কও আমিন। একটা বিউ অয় না জানি। কিতা লাগি জানো নি? 50 টেকায় আরো বিউ অইতো নি, কমে তো টেকা 500 অইতো। আচ্ছা, ও মাত্র 50 জন জানি অইন, আর বাদ বাকি এক জনু জানি অইন না। আর 500 যদি দেও, বাদেও বালা, তে আল্লায় হাজার হাজার বিউ করবো। আচ্ছা, দেন 50 দিছা। আল্লাহ, আলাউদ্দিন কিবরিয়া ভাই তাইন নাই। বেশ করি বিউ অইবো, বাদে আপনে 500 গুণ আস্তে ফুরাইও। কও আমিন। হুনো, আপনারা তীর নি, খুশ নি? আমি কিন্তু খুশ নায়। কইয়ার, আমি কইয়ার। অউ কারণে খুশ নায়। খেয়াল করি হুনরা নি? ইনু সারাউ আমার মায়ার নায় নি? আমার ভাইয়াইন যেরারে জাগা দিতাম পারলাম না, দাঁড়ানো যেরা। এরার লাগি আমার কষ্ট অর কিন্তু। মনো কষ্ট নিও না। আন্দাজ করি উবাইতায় পারবায় না নি? ইনশাআল্লাহ। আল্লাহ, মদিনার জমিনো আমরার ছবি সহ নিয়া ফটোখান পৌঁছাইয়া দেও, কও আমিন। ও আও, 15 মিনিট করে যাইগি, নবীজির মিম্বর আর নবীজি যেনু ঘুমো। অউ জাগার নাম রিয়াজুল জান্নাহ কইছলাম। ইখান জন্নতর এক টুকরা, নবীজির ফিট যেনু লাগাইল। ইখান জন্নত রিয়াজুল জান্নাহ, জন্নতুল ফিরদৌস, ইটার লগে এড অইবো। আর অখান মাকামে মাহমুদ অইবো। আর অউ অনু নবীজিয়ে লইয়া বইয়া আল্লায় হাউজে কৌসরর পানি দিবা, আর নবীজিয়ে আমরারে দিবা। আমরা এতিম উম্মত অকল যেরা, নবীজির উপরে একবার এশকর সহিত দুরুদ অইতো নি? না, না, ইলা নায়, এশকর সহিত টান দি অইতো নি, টান দি? হাছাউ? আচ্ছা, মাশাআল্লাহ। আপনে ইলা কুনু জাতীয় করবা না। আপনারা এই বইন, এই বউক্কা, ইটা বাদে কইবা। আমি আপনারে নাসির ভাইরে ই পারমিশন দিছি না। কেউ 1 লক্ষ টেকা লইয়া আইলে যে আপনে অনু দিতা। কথার আন্দাজ বুঝিও। আমি অখন অইলাম কি 144। আল্লার এশকো। পয়সা তো দিবা অবশ্য মানষে, কিন্তু ইটার একটা নিয়ম শৃঙ্খলা আছে, মনো রাখিও। আমার ভাই অকল পেয়ারা, আমি অখন ইনু নাই। আমি যে রিয়াজুল জান্নাত নবীজির মিম্বর থাকি কুরআন শরীফ আনছলাম চুরি করি। কিতা করি? চুরি করি। ই চুরি ইগু জায়েজ। ইনু ফতোয়া দেখাইয়া লাভ নাই। আমারে আলিম, ইনু লক্ষ লক্ষ কুরআন শরীফ আমি দেখছি পুলিশে দিত না। লাখ লাখ কুরআন শরীফ। মুই মোর এখান লইয়া আর অবাদি হারাই দিছি। কান থাকি? নবীর মিম্বর থাকি, কান থাকি? নবীর মিম্বরো যারা গেছো বেজান কুরআন শরীফ। আমি অউ মিম্বরো অখন আমার জেহেন, আমি আপনারারে একটা মেসেজ দিতাম চাইয়ার, তৈয়ার আছইন নি? তৈয়ার হ্যায়? রেডি আছইন? I am ready your body. I am ready your body. অউ হুনো, কিছু ভারতী ভাষা অইতো নি, ভারতী ভাষা। এক বেটা এগু 2009 বোম্বাই নাম হুনছইন নি? অনেক বোম্বাইত গেছইন। বোম্বাই ইন্ডিয়ার, বোম্বাইর জমিনো, বোম্বাইর হাজি আলী যেন থাকি আগে আগে হাজি অকল জাহাজে যাইতা, পানি হাওয়াই জাহাজে, হাওয়াই জাহাজে নায়, পানির জাহাজে। অলু বেটা বইছইন, বেটায় বইয়া কইতরা, ইন্ডিয়ান ভাষায় কইতরা, ইন্ডিয়ান ভাষায় আল্লারে ডাকিয়া কইতরা, "ও আল্লাহ, অউ সাগর অখান ফাড়ি দিলাইলে, হগালাত গেলে তো ইতা তো বেয়াদবি করা বালা না। আমি তো ওয়াজ করিয়ার, হকলতাউ তো কইয়ার। এর বাদে যদি আপনারা আমার জেহেন দেইবেন, এনকি সময় নু যাইবোগি। আমি বই রইছি, আমি কিছু হাজি অকল উঠাইয়া দিতাম, হাজি আলী সাগরর মাঝখানো রাস্তা এগু গেছে অন থাকিয়া। আল্লার বন্দায় ভারতী হিন্দি ভাষায় নবীজিরে আল্লারে ডাকিয়া কইতরা, "আল্লাহ, ইন্ডিয়ার ইফারো যখন অত মজা, বাংলাদেশর ইনু যখন অত মজা, আমার ভাই অকল, আমার বুজুর্গ অকল, বিনন্দপুর জুড়ি মৌলভীবাজার এলাকাত যখন বইয়া নবীর নাম শুনতে অত মজা, নবীর বাড়িত গেলে বেলেগ মজা লাগবো না নি? কত মজা লাগবো।" আল্লার বন্দায় বোম্বাই সাগরর পারো বইয়া অলা আত উঠাইয়া কইতরা কান্দি কান্দি, খুব নুরানি চেহারা, আমি আর মাতাইছি না বাড়ি কানো। আল্লার বন্দায় শের গাইতরা, "اس پار میں ایسا تو ادھر کیسا لگے گا۔" গুম্বুদে খাজরা মক্কা মদিনা মুখা অলা আত উঠাইছইন আর কইতরা, "اس پار میں ایسا تو ادھر کیسا لگے گا، اس پار میں"، অর্থাৎ অর্থ অইলো, অর্থ কইলে ইনা মজা লাগতো নায়। আল্লাহ, বোম্বাইত ইন্ডিয়াত বইয়া ইফারো, এইফারে ইফারে যদি অত মজা, তে সাগরর হিপারে যাওয়ার বাদে নবীর বাড়ি রওজা দেখাইবো, না জানু কুন মজা লাগবো, কউক্কা সুবহানাল্লাহ। আল্লার বন্দায় কইতরা, "اس پار میں ایسا تو ادھر کیسا لگے گا، جب دور سے ہی، جب دور سے ہی اتنا حسیں گنبد خضرا، گر گنبد خضرا، اس پار میں ایسا تو ادھر کیسا لگے گا۔" কউক্কা সুবহানাল্লাহ। আল্লাহ, অত দূরই থাকি, দূর ভারত থাকি গুম্বুদে খাজরা, নবীজির গুম্বুদর কথা কইতরা, যখন অত মজা, অত সুন্দর দেখতে সময় নেটো দেখি, তে নবীর সরাসরি সামনে গিয়া বাড়িত দেখলে না জানু কত মজা লাগবো, ঠিক না বেঠিক? اے طائف کعبہ، اے ناظر روضہ، اے گنبد خضرا، تسلیم میری لے جانا دربار نبی۔ ইয়া আল্লাহ, আমার ভাই আপনারা ধ্যান দিছইন নি? এখান কথা কইয়ার, বড় মূল্যবান কথা। কইতাম নি? অউ দেখউক্কা, জুড়াত মানষে করইন, বাজারো ডাক্তরি ওষুধ বেচিতে সময় অতায় কইন, জুড় হাতে কইয়ার পেটো লাত মারবেন না, কইন না নি? আমি জন্নতর লালচে, জন্নতর সাধরে যেরা আল্লায় অত বড় নিয়া ফালাইন, অউ অত বড় নিয়া ফালাইন, দুখ কইন, হাছাউ দুখ কইন, কইন, আহ, আল্লায় দুখ কইতা কেনে, নিয়া ফালাইতা কেনে? আল্লায় কইন, আমার বন্দারে আমি বেহেস্ত দিতাম করি, আমার বন্দায় আমার কথা মানে না, আমার নিয়ামত খার, আমার দেওয়া জান, অউ আল্লায় নিয়া ফালাইন। یا الہ العالمین، اے بے نیاز، دین و دنیا میں ہمارے کارساز۔ আল্লাহ বেনিয়াজ, আল্লাহ কেউর মুখাপেক্ষী নায়। ভাই, কেউর মুখাপেক্ষী নায়। আল্লাহ বেনিয়াজ, আল্লাহ কেউর মুহতাজ নায়, আল্লাহ গনি, আমরা অইলাম গি ফকির। আল্লায় কইন, "আহ রে, আহ, আহ, আহ। উফ, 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 আমার বন্দাগুরে আমি বেহেস্ত দিতাম করি দিছি, হে গুনা করিয়া দুজখমুখী অই যার।" আল্লাহ, আমরারে বেহেস্ত যেলা গেলে আমল করা লাগে, অলা আমলে সালেহ করার তৌফিক আতা ফরমাও, কও আমিন। একটা মেসেজ দিতাম, দিতাম নি? অলা গজল গাজল শের মজা লাগাইয়া দিতাম নি না আনা মজায়? মজা লাগাইয়া নি? আচ্ছা, তে হুনো, তে হুনো। রক্ত দিয়া দ্বীনের নবী রাখিয়া গেলেন দ্বীন, তুমরা শুনো রে মুমিন। নবী বিনে আর কে বা আছেন ইসলামের জামিন। আপনারারে আধা ঘন্টা আগে আনুমানিক আমি কইছিলাম, ওয়াজ আরম্ভ করার আগে, যে কার উদ্দায় খাও রে বাফড়া, আপনারা পুরা করো। কার উদ্দায় খাও রে বাফড়া। আলী আহমদর খুনাখুনি ওয়াজ, ইতার অর্থ আছে, বাড়িত গিয়া বালিশর লগে মাথা লাগাইয়া চিন্তা করিও, বুলে হুজাইর খুটি মুটি বাট্টি মুটি বেটায় কিতা ওয়াজ করলো, বাদে ধরা পড়বো। কও ইনশাআল্লাহ। You can Muslim by the chance and not by the choice. আমরারে আল্লায় আগে কইছি, আল্লায় আনা খুজায় আনা মাঙ্গায় দিলাইছইন, নবীর উম্মত বানাইছইন, বুঝ হারায় না। অউ নবীজির বদৌলতে আইজকে আল্লায় আমরারে অউ মায়া করছইন, মজলিসো বওয়ার লগে লগে সারা গুনা ডিলিট করি মাফ করি দিলাইছইন। সুবহানাল্লাহ। অউ নবীজিরে ফাউরি আমরা আর নবীজির তরিকা ছাড়িয়া, উঠো, উঠো, জলদি উঠো, শরীয়তের নাও, ওরে সাব্বাহা লিল্লাহ পড়ি, নবীজির নাও আর বইটা শরীয়তে মোহাম্মদী। তেহাজে নবী, মিজাজে নবী, নিহাজে নবী, তরিকায়ে নবী, উসওয়ায়ে হাসানা ছাড়া আমাদের জীবনর, আগে কইছলাম, উপায় নাই, উপায় নাই রে ভাই, উপায় নাই। রুজ হাশরে আল্লাহ নবী বিনে উপায় নাই। ঠিক না বেঠিক? নবী ছাড়া কাম অইতো নায় ভাই। একটা মেসেজ দিয়ার আপনারারে, আশা করিয়ার নিতা, এক লগে দুই গুল্লি, এক গুল্লিয়ে দুই শিকার। আপনারা ইনু অত কানাকানি করইন কি? অউ যে আপনারা যত লড়িরা মানষর জেহেনটা আপনারার বায় গি যারগি। ওয়াজ তো আমার ইগু থাকি অগু গরম অইগেছে। এক তকবীর দেও, লা ইলাহা। আমি বুঝ পাইয়ার আপনারা জরুরত, কিন্তু এমন জরুরত কররা আমি সহ আপনারার বায় আমার মন গেছে গি যে ইনু কুনু জাত ভিতরুয়া গোয়েন্দা বাহিনী আইছইন না কিতা, অলা লাগের। প্লিজ, আপনারা আমার কথাটারে নিতরা নি, নিরা নি। রাত্রে আপনারা হুতিতে সময় মা বইন অকলেও হুনবা। অউ হেন্ডে বেড়ে সিঁড়ি বিন্যাস অগুতারে কইও, ওবা mobile, minister mobile, সারাদিন তুমারে ব্যবহার করছি, সকালে করমু। আমরার আল্লাহ অনু এখন আইছইন রাইত 1টার বাদে, আর তুমারে লইয়া বেড়াছেড়া করতাম নায়। যাইন যেতা জানো, তুড়া তুড়া পড়িয়া হুতি রইও। রব্বে কাবার কসম, জন্নত ওয়ালি সিট কনফার্ম হো জায়েগা। কও সুবহানাল্লাহ। মাত বুঝাইতাম পারছি নি? জাহান্নাম অর্থাৎ দুজখ, জাহান্নামর সিট আমরা চাই না, আমরার ক্যান্সেল লাগে, ডিলিট লাগে। কও ক্যান্সেল। জাহান্নাম ওয়ালি সিট ক্যান্সেল। বড় করি ক্যান্সেল। আর জন্নত ওয়ালি seat okay confirm. জন্নত ওয়ালি সিট ওকে কনফার্ম চাহিয়ে। কও আল্লাহ, আল্লাহ কও। আমরারে মায়া করি জন্নত ওয়ালি সিট রিজার্ভেশন আমার কনফার্ম চাহিয়ে। আল্লাহ, এইটা করতে গেলে যত ভালা আমল আছে, সব আমল আমারে করাইয়া দেও, কও আমিন। অউ অইগেছে কাম। কও আল্লাহুম্মা আমিন। খুশ অইলায় না বেজার অইলায়? রব্বে কাবার কসম, আলিম অকল ইনু। আলিম অকল আমার ডানে বামে, নবীজির মিম্বরর উপরে লেখা, কইতাম নি? খেলা লাগি গেছে রে, কইতাম নি? কও বড় করি সুবহানাল্লাহ। কইতাম নায়। লু আলিফ জবর না, লাম আলিফ জবর না। আর ইংলিশে অইলো কি নেভার এন্ড না। আচ্ছা, কইতাম না অত সময় পর্যন্ত, যত সময় দিলে মনে যুগে এক মনে আমার বায় ধ্যান দিত না। কও ধ্যান দিমু। ধ্যান দিবায় নি? কিলা ধ্যান কইয়া দিতাম নি, কোয়ালিটি কইয়া দিতাম নি? খালি বেলে লেলে ধ্যান দিলে অইতো নায়, কোয়ালিটি কইয়া দিতাম নি? অউ হুনো, ইয়ান ধ্যান ঠিক রাখিয়া নৌকা চালা। আগে কইছি মোহাম্মদী নাওর বইটা কইছি না নি? এই নাওয়ার শরীয়তর বইটা যদি মারতে পারো, নবীজিয়ে ড্রাইভারি করিয়া লইয়া গিয়া বেহেস্তো যাইবা। কও সুবহানাল্লাহ। ইয়ান দিয়ান ঠিক রাখিয়া নৌকা চালাইও, ওরে শয়তান খালের ডরে গেলে। শয়তান আছে না নি? শয়তান আছে না নি? ই খবিসর খবিস ইগে। ইগুর বাপর নামও খবিস, মার নামও খবিস, আবু জাহিলর বেটির নামও খবিস। হে, আচ্ছা, অউ খবিসে করে কিতা জানো নি? إنه لكم عدو مبين. ومن يعش عن ذكر الرحمن نقيض له شيطانا فهو له قرين. ইটা আর যাইতাম নায়। ইগে হ্যান্ডেল মারি মারি, মারি মারি, ইগে হ্যান্ডেল মারি মারি চায় হমুকা নিতো, হমুকা। جہنم والی سیٹ جس کے بارے میں میں نے پوچھا اور آپ لوگ اتفاق اور اتحاد سے کہا، ہمیں کینسل، ہمیں کینسل، جہنم نہیں چاہیے، جنت ہمیں چاہیے۔ ই খবিসে কিতা করে জানো নি? যে সময় দেখবো মৌলানা আলী আহমদে আঞ্জন মাঞ্জন দিয়া, এশকে আল্লাহ, এশকে রসুলো, অত সময় ওয়াজ করি টেকা পয়সা উঠাইয়ার, আত উঠাইয়া, ডাকাইয়া দিছে, কান্দিয়া সারারে লইয়া, হে তো বড় আলিম। হে বহুত বড় আলিম বো। ইলিম আছে তার। হে মুআল্লিমুল মালাইকা আছিল। সারা আসমানর, সাতো আসমানর ফরিস্তা অকলর টিচার আছিল। ইখান জানো নি? গতিকে হে এখন তো হে মরদুদ অইছে, আল্লার নাফরমানি। হে কইবো, যে কুনু উপায় অন থাকি এগুরে উঠাই লইতাম। মোবাইল অগু হ্যান্ডে বেরেশ করাইতাম, অবায়দি গফ করাইতাম, অবায় চাওয়াইতাম। আলী আহমদে তুড়া বাদে মুসাফির মানুষ আত উঠাইয়া দিবো কান্দিয়া, আর লগে তারা কান্দিবা। আর আল্লায় অ্যান্টিবায়োটিক দি কইবা, "আর কান্দিও না রে, আমি তুমরারে মাফ করি দিলাইছি।" কও সুবহানাল্লাহ। গতিকে সাবধান, সাবধান, হুশ করো বেরো, ও তাত আমি কই, আউরি কই না। অত সময় কোরআন হাদিস কইয়া, ও এখন হুনো। হুশ করো বেরো ধরো সোনান সামিয়া, খাতা লইয়া যাইরায় গিয়া তলপানি ফালাইয়া। মজা লাগছে না নি? কইতাম নি এখন? ও কইলে ইয়ার, আমার ভাই অকল, ও কইলে ইয়ার, একবার তো আত খান উঠেছে। ওলা এক নাড়া দেও। ওলা মুঠ করো। আত নামাও। আল্লাহ, কও আল্লাহ, আমরা দুনিয়ার হকল জাগাত মিছা মাতি, তুমার লগে মিছা মাততাম নায়। আল্লাহ, তুমার লগে মিছা মাততাম নায়, কও ইনশাআল্লাহ। মিছা মাততাম নায়। আল্লাহ, আমরা আইজ থাকি নমাজ ছাড়তাম নায়, কও ইনশাআল্লাহ। আল্লাহ, আমরারে নমাজি বানাইও, কও ইনশাআল্লাহ। যদি ডাইরেক্ট ইনশাআল্লাহ কও না, তে গুনাগার অইযিবায়। মাসলার কথা, মাসলা আল্লাহ তৌফিক দিবা। আল্লাহ, আইজ এশার নমাজ বাক্কা কয়ে গিয়া গিয়া পড়তা নায়, হুতি রইবা। নাই জানি জানি। এশকে আলী আহমদ, এশকে আলী আহমদ ভারতী, ইনকিলাব জিন্দাবাদ, এই সেই মানি না, এশার নমাজ পড়তাম না, ফজরর নমাজ পড়তাম না। ওলা নি, ওলা নি? না, না, কও জি না। আল্লাহ আমরারে নমাজি বানাইয়া দেও, কও আমিন। এখন মাল্টিভিটামিন আসল অগু দিতাম, কইতাম না নি? আত ওলা ঘুরাইছো নি? মজলিসো পুরা ছয়জন মানুষ, আমি কওয়ার লগে লগে আমি থুড়া জিরাইতাম, লাল চা আদা দি খাইতাম, ওয়াজ নিয়া প্লেটফর্মো পৌঁছাইতাম। ওলা টুপি খুলিয়া, গামছা নাই, আতো লইয়া, আল্লায় কইতরা কুনু মজলিসো কেউ যদি টুপি খুলিয়া আর লিল্লা খয়রাত 10 টেকা 5 টেকা আনে, আমি কিয়ামতর দিন দুইও আত বেহেস্তো দিমু, আল্লায় দুদক করতো নায়। আপনারা টুপি লইয়া ছয়জন মানুষ উঠউক্কা, যেছা ছয়জন, থুড়া থুড়া মানষে দিবা, থুড়া থুড়া মানষে দিবা, দেখি আল্লার প্রেম অখান আমি পরীক্ষা করতাম, হেরেদি থুড়া চা খাইতাম। যাইন যত পারো, 100, 500, 2 টেকা, 10 টেকা, ছয়জন মানুষ উঠো, ছয়জন মানুষ। ভাই জলদি, মাতিও না, জিকির করো আর দেও চাইন, গামছা না, গামছা না, ও বেগো দেও, দেও চাইন আরম্ভ করো, 1000, 2000 করি জলদি দেও। জলদি দেও, জিকির করো। ভাই উঠো না, ছয়জন মানুষ উঠো না, ছয় সাতজন মানুষ উঠো না রে বা। লা ইলাহা, বড় করি, বড় করি জিকির করো আর দেও। আরো দুই একজন মানুষ উঠো রে বা। আচ্ছা, 1500 করি কিছু দেও চাইন, আমি থুড়া জিরাই যাই, থুড়া চা খাইলাই, হেরেদি চাও খাইলাইমু, আর খাংলা খাই ভাই গুচ্ছু দিয়ে দিব, যাও। ভাই, দেও চাইন, দেও চাইন। কেউ যাইও না, দোয়া করি যাইবা, এরে। আস্তাগফিরুল্লাহিল আযীম। ও, ইরি, ইরি, বিন্দাস অকল। দোয়া করি যাইবা, দোয়া করি যাইও না, মুসাফির। আচ্ছা, চান্দা দিলেও দেও, তবু যাইও না, না দিলেও না। আচ্ছা, আমার আওয়াজর লগে হুনো চাই। হকল পয়লা নগদ। 10,000 টেকা তো থুড়া বাদে কইছলা, আই তো ই ভাই, এই দিলওয়ার ভাই। কানো গেলা? 1000টা টেকা নগদ কে দিতায় দেও চাই। 10 জন মানষে 1000 করি দেও চাই। 10,000 কোটি টেকা। ও ভাই, আপনারারে যাওয়ার কথা কইছি না, ওয়াজ রইছে, মেইন ওয়াজ। এরে ডালির মজা মুড়ো হবে খেলা লাগের। আমি তো হবে আরম্ভ করছি, আমার আরম্ভ করছি 1 ঘন্টা যায়। আস্তাগফিরুল্লাহ আল-আযীম। ভাই, আপনারা দোয়া খান করিয়া যাও, আমি দোয়া করি নিমু তো এখন। মুসাফিরর দোয়া কবুল, ঠগ খাইও না, দোয়া করি যাও, চান্দা দেও বা না দেও। আগামী মাহফিলর জন্য hero Honda SK Nurullah কে কে আছো? পিন্ডেল মা, হে দিলাইছইন নি? হামিদ ভাই, হামিদ ভাই কে? হাসানি। হামিদ ভাইয়ে দিলাইবা না? আরে তকবীর, ওগুন লও না ওগুলা। ভাই সারা আমার সামনে আনি তো। হলুদ টেবুলো তো। আমার হামিদ ভাই ফ্রান্স নিবাসী, ইয়া আল্লাহ প্রবাসী, আগামী বছরের পিন্ডেলের A to Z খরচ দিবেন। নারায়ে তাকবীর। আল্লাহ আপনে খায়ের বরকত আতা ফরমাও, আমার খানি লাগিল বাড়ি। আপনারা হুনছইন না নি, ওয়াজ রইছে। আস্তাগফিরুল্লাহ। ওয়াজ রইছে, দোয়া রইছে। দেখি চাইন, 1000 কোটি টেকা নগদ কে দিতায় দেও চাইন, আগে তো 2000 আইছে। কোন মর্দে মুজাহিদ 1000 টেকা দিতায়? ভাই, 500 করিয়া, দেখি চাইন, 500 করি কয়জন, 10 জন মানষে দেও চাইন। দেও তো চাইন, সাব্বাস, সাব্বাস। এখন বুঝা দশর লাঠি, নারায়ে তাকবীর। ওই লেখাইমু, নাম লো, নাম লো। মারজান ভাই। ভাই, মারজান ভাই, 500 টাকা নগদ দিয়েছেন, নারায়ে তাকবীর। সমাদ ভাই, কপার টিভি 1000 টাকা, গ্রাম কিতা? আলতাফ হুসেন ভাই, মাশাআল্লাহ। ইসলামিক সমাজ কল্যাণর সভাপতি। ভাই, রংবাড়ি, নারায়ে তাকবীর। ভাই, জসিমউদ্দিন সাহেব 500 টাকা, নারায়ে তাকবীর। ও, মাশাআল্লাহ, আমার হজরতে আগামীতে মেম্বার অইতা, আল্লাহ তুমি বানাইয়া দেও, নারায়ে তাকবীর। ভাই, 500 টাকা 10 টাকা দেও রে বা। একটা জসিমউদ্দিন ভাইয়ে দিলাইছইন, আগামীতে মেম্বার কামনা করছইন। আরো নয়টা 500 টাকা দিয়া যাও বা। আমার যুবক অকলে দেও, 500 টাকা একটা দেও। আমার যুবক অকলরে দাবি করি কইয়ার, 500 টাকা একটা দেও বা। আমার নাইম ভাই, তে তো দুইটা অই গেছে, আমার নাইম ভাই কে? নাহিদ ভাই। আমার কাজল ভাইর আম্মা, তে তো তিনটা অই গেছে, 60 টাকা লাগে রে ভাই রে। না বা, বউক্কা দোয়া করি নিবা, বউক্কা না। দৌড় বা, আমি ওয়াজ বাদ দিলাইমু, যাও। আমি কইয়ার, ওয়াজ রইছে, ওয়াজ এবো বাইপাসও গেছে না। ওয়াজ রইছে, আঞ্জন মাঞ্জন রইছে, টান রইছে, দোয়া রইছে, জলদি বও। উপায় কি এখানে বও না ভাই, আমার বাজ লাগের কিন্তু। এটা আমি বাজ পাইয়ার, আমি মুসাফির কষ্ট পাইয়ার। আপনারা বউক্কা নে হরো কোন থাকি। হ্যাঁ? কিবরিয়া ভাই, চাইরজন অই গেছে, 6 টাকা লাগে রে বা। আমার কিবরিয়া ভাইয়ে দিছইন, আর ছয়জন মানুষ লাগে ভাই। এরারে হরাইয়া দেখবা। আমি ছয় মানুষ দিছি, ছয়জন। আমার লাগে তো ওয়ান টু দেবা। শাহুর ভাই স্বাস্থ্য নাই। আপনারারে কইয়ার বউক্কা। আর এরা নিশ্চয় এখন মোবাইল ধরইন। আমি আর এক কথা কইতাম না, দোয়াও করতাম না। কারণ 100 টাকা দিছইন না বাবা। 1 টাকা মুখে দিছইন না, বলিয়া বন্ধ করা। রাইট, রাইট, রাইট। আমি সাক্ষী। মইনুল ইসলাম 2000 টাকা প্রবাসী। মইনুল ইসলাম ভাই প্রবাসী 2000 টাকা। ভাই, ছয়টা 500 টাকা আইছে, আমি 10টা কইছিলাম। মাশাআল্লাহ, সে তো সাতটা আইছে রে বা। আপনারা ওই যে নিতরা অহরহ, কিছু পয়সা দিয়া চলিব না ভাই। কিছু দেও, কিছু দেও রে বা, বরকত যাবে। ইবার থাকি পয়সা আইব না। আল্লাহ। মাশাআল্লাহ, আমার ও ভাইয়ে দিছইন। আচ্ছা, কিতা নাম তার? হাসান ভাইয়ে 500। আর তিনটা 500 টাকা লাগে মাত্র। আস্তাগফিরুল্লাহ, সঞ্জিত বিলে দাম বাড়তো। আমরা মরি যাইয়ার ফুলকপি খাইতাম পারিয়ার না। আল্লাহ, সবজির দাম বাড়ে না জানি, যেলা আছে ওলা থাকউক আর তানে বরকত দিও। এই সবজি দোকানি নি? খাইর যেমনে বিচি কইছে 120 টেকা, আমি ডরাইয়া লইছি না। বিশ্বাস করছে। এরে, দেখি চাইন, ভারতর হুজুররে এই গাঁওর মধ্যে কার বাড়িত বিচি আছে, অতটা দিতায় পারবায় নি? আছে নি? নাই। পুরীর বিচি আছে নি? তে আর কিতা করবা, আচ্ছা যাও। না, হাছাউ বিচি খাইতাম মন দিয়া। জসিম ভাইয়ে দিবা। নারে তকবীর! ভারতর হুজুরে জসিম ভাইয়ে আগে দিছে। আসাদ ভাই আগেদি মেম্বার অইতা, নারে তকবীর! কাম অই গেছে, শাবাশ বেটা আব্বাস। শাবাশ বেটা আব্বাস। আল্লায় মেম্বার বানাই দিবা, কও আমিন। আল্লাহ, কাদির ভাইর বিয়া অর না খালি বিয়া ভাঙ্গি যায়, যেন থাকি মাতায় বিয়া জানি ভাঙ্গি যায়, কও আমিন। কারণ 100 টেকায় বিয়া অয় না। আমি দোয়া করি আর বিয়া ভাঙ্গি যাউক। আরো 400 যদি দেইন তে বিয়া অইবো। আল্লাহ, দুবাই প্রবাসী মাসুদ রানা, তান বিয়া অইতো, বেটি পাইতরা না তুকাইয়া। মৌলানা আলী আহমদরে দিছইন বিয়া অইবার লাগি। আল্লাহ, সুন্দর এগু বেটি লাল দিও, নারে তকবীর। আর তানে কও, তাই কানে কও। আচ্ছা, হুনো, তানে কইও মসজিদো অনুষ্ঠানো আরো 500 দিতা, তো বিয়া অইবো। ইগু কে দিছইন? আল্লাহ, শামীম ভাইর বিয়া জানি অয় না, কও আমিন। কারণ 100 টেকায় বিয়া অয় না। হবে হল্ডো থইলাম, সাইলেন্টো বাদে। আল্লাহ, ও আরহামার রাহিমিন, 200 100 যতই দিতরা, কেউরর জানি বিয়া অয় না, আল্লাহ। কারণ 200 100 বিয়া অইবার কথা নায়, অন্তত 500। আচ্ছা, দাও, তুমি হরো। আয় আল্লাহ, আরহামার রাহিমিন। আমার মাত হুনো, ও সারার বিয়া অইবো, ইটা ঢং করিয়া। আল্লাহ দিয়া। ইসলাম উদ্দিন ভাই লেখো, কারণ সে লেখা 1000 টেকা। ইসলাম উদ্দিন ভাই। ভাই, আমার ঘরে আর কেউ আইবে না। এমনে দলে দিও। বাটপারি শেতানি করিও না। রাগ করমু আমরা। সিধা সিধা আল্লাহর কাছে দিয়ে দেও। আল্লাহর ঘরো দিতায়, আল্লাহরে দিতায়, বেজান দেও এমনে। আমি কইছিলাম তিনটা 500 টেকা বাকি রইছে। হুজুর, আমি দোয়াও করতাম না, বাদ দিলে। এই পিছনে না, না, পিছনে আপনারা এই পারমিশনটা কেন দিছে? এই পারমিশন দিতে দিতে পারবে না। হ্যাঁ? লা ইলাহা ইল্লা, ভাই, বও, দোয়া করতাম, দোয়া করতাম, বও। সারা বও, জাগাত বও। মুসাফিরর দোয়া আল্লায় ঘুরাইতা না, বও বা। আমি কইছিলাম, তিনটা 500 টেকা মাত্র বাকি রইছে নগদ, অউ দেখো, সাতটা অই গেছে, 1000 নগদ আইছে নি? ডাক্তার শামসুদ্দিন সুনাইয়া মারা গেছে। নাই নি তাই? জি, মারা গেছে। তান পরিয়াল থাকি আইছে। তান ছেলে দিছইন। খানো তান ছেলে। আল্লাহ, ডাক্তার শামসুদ্দিন। শামসুদ্দিন সুনু মারা গেছইন, আইজ থাকলে তো অনো থাকলা অনে, তান ছেলে খানো। নাম কিতা? ওবায় অনু আও, ওবায় আও। নারে তকবীর। আল্লাহ তান আব্বারে সওয়াব পৌঁছাই দেও। হাবিবুর রহমান খান। অইবো। আর অত লম্বা কইন না, যাও। আমার ভাই অকল, আমার বুজুর্গ অকল, যত মানষে পয়সা দিছইন, আল্লাহ সারার দেওয়ারে কবুল করো, কও আমিন। যত মানষে টেবুল ভরাইছইন, তকবীর এগু দিতায় না নি? আর আমার বিয়াতি ভাইয়াইন যেগুনতর বিয়া অর না, আল্লাহ বয়স পুরা অইবার আগে ইতার বিয়া জানি অয় না। আল্লাহ হেন্ডে বেরেশ অই দিবা। নারে তকবীর। যত মানষে চান্দা দিলা নগর জড়ি লেখান, আল্লাহ সারার দেওয়ারে কবুল করো, কও আমিন। আত উঠাও, দোয়া করিলিতাম, আত উঠাও, আল্লাহুম্মা আমিন, আত উঠাও। বও, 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 আমার তলায় ধরি নিছে। আমার আফসোস রে বা, তিনটা 500 টেকা কইছিলাম। তিনটা 500 টেকা কইছিলাম। তোর আইডিত ভিউ অয় না নি? ও ভাই, আয়, আমারে 500 দে অইবো। আয়, chair, chair, chair গেছে, খাংলা খাই, খাই কিচ্ছু। তিনটা 500 টেকা দিলাইন না বা। অনু কইছিলাম, আমার একটা ইজ্জত আছে না নি? তে তিনটা 500 টেকা দিলাইন না। হ্যাঁ। মাশাআল্লাহ। আব্বা, কেমন আছে মারা গেছে? আল্লাহ, কিতা আপনারা কয় বার? থাকলে তো এই জন্য থাকলা অনে, হ্যাঁ? আল্লাহ, আল্লাহু আকবার। আপনে ওবা হুনউক্কা, আপনারার পয়সা কড়ি আছে নি? যথেষ্ট আছে নি? যথেষ্ট। আচ্ছা, তে হুজুররে যাইতে কইলে কইলে মুলাকাত করিও আর ইয়ো করিও। আগামীতে ইনো কিতা বাকি রইছে? মাইকো কত যায়? 15,000। আপনার নাম কিতা? আপনার বন্ধু আর বন্ধু লইয়া ও মাইকোর আগামীতে ব্যবস্থা করিও। অইবো? তাইন ইনশাআল্লাহ কই দিছইন। নারে তকবীর। আমার রাহেল ভাই তান আব্বার লাগি দিয়া কান্দাইয়া দোয়া করাইছইন। আগামীতে তান বন্ধু বান্ধব লইয়া মাইক অইগেছে, খুশ না বেজার? আল্লাহ, দিনি মহফিলর কারণে মাইক দিবা, তুমি জন্নতো মায়া করিও, কও আমিন। আচ্ছা, তিনটা ভাষণ নাকি কইতাম বা, আমার ভারতর হুজুর, আমার একটা সম্মান আছে না? আপনে কেন ভাষণ দিলা? দিলা, বাদে দিবা। দিলা। প্রবাসী। কপাল টিপি আল্লাহ, ওগু বিউটি পড়াই দিল। পড়াই দিল। দেও, 500 দিল, 500 দিল। নারে তকবীর। Hello, hello, 500। আর মাত্র দুইটা 500 দিয়ে দিন। ভাই। মাত্র দুইটা 500 টেকা রইছে, দেও না। মনো রাখিও, অত চিল্লাই না, আমারে কেউ দিলায় না, মনো রাখিও। মনো রাখিও। একজনে দিছইন, হান্দেশ করি লইছইন। মুসলার হান্দেশ, ওই যে খালি হুজুরও রাখি কাটতা, ও বাটপার গায়ক অগুনতে দেখতা আছিল বুলে, না, ইতায় আর গানো দিতা না, ইতায় টান দেরা পীর সাবরে দেইন। ও, যদি সারায় তুলা তুলা দিতা তো, ওতায় দেখলা অনে বুলে, ইতায় তো গানো দেইন না। ও কথা লাগি কইছিলাম, সারায় হামুকো দেখা লাগাইয়া বই গেছে। হ্যাঁ? হুজুরর খবর নাই, কারবা জামির কে করের দোয়া। আচ্ছা, 500 টেকা মাত্র দুকুতা লাগে নাই নি? এরে, অনু দুইটা 500 টেকা দোয়া করিলিতাম নি না খালি। দুইটা 500 টেকা কইছিলাম, 10টা কইছিলাম, আটটা আইছে। মাশাআল্লাহ। না, না, আটটা নাই, নয়টা আইছে, আপনে একটা নাই নি? আপনে একটা নাই নি? ওই, তসির ভাই, তসির ভাই। হ্যাঁ? খানো তাইব। আল্লাহ, আমি তো, ইটা 10 কেজি মনে হয় স্যার, আরে। আচ্ছা, যাই হোক, বুঝলার হান্দেশ, আল্লাহর হাওলা। আপনার 500 টেকা কেন? ও ভাই, 500 টেকা দেও না। ও, তার কাছ থেকে আল্লাহ 500 দেও না। মাশাআল্লাহ। আমার আব্বা, আমি বেকার মানুষ, দিতা 200 টেকা, ঈদর সময় সালামি। আপনারা কইছেন, বালা একজন মানুষরে দেওয়া লাগে। আমার মনে অইছে আপনি অত দূরে থেকে আইছেন, আপনি সর্বোচ্চ বালা মানুষ। মাশাআল্লাহ, মাশাআল্লাহ। আপনার 500 টেকা কেন? সে তো কই যায়। আমি হযরত নবাজউদ্দিন সাহেব জিন্দাবাদ, আমি বাকি না। আগে তো খরচ করি লইয়া দেও। নারে তকবীর। আমারে কেউ দিছে, ও, আমি তো দূরে লইছি। আচ্ছা, ওগু তো, ওবা তো, ওবা তো। মাশাআল্লাহ। ওই যে বাইরে, ওই যে আমার অনু যে ভাই বোন, আপনার নাম কিতা? আলাম ভাইয়ে 1000 টেকা জুড়ে লইছি দাবি করি। আর কেউরর মায়া নাই নি, ভারতর হুজুররে বুলে দেখি আমি আরো 1000 টেকা দিই। তোর। আমি আমার খান্দর খান দিয়া মরি যাই আর। আমি তো উড়ি দিছি, ভাই দিছি। আসলে ইটা কিতা লাগি করি জানো নি? জমিনো রুইয়ে জমিনো এক দলিল করতাম, এক দলিল করতাম যে আমরা গান বাজনা দেই না, আমরা আল্লাহর আলিম অকলরে দেই, আলিমর মজলিসো দেই, তালবাইন্তরে দিও, মসজিদর বাইচ্চাইন্তে যে টান দেই, মক্তবর, ওটারে দিও, আউরে বেজাগাত দিও না, দিও না, আমারে দরকার নাই। কিন্তু কোরআন হাদিসর মজলিসো দিও। কও ইনশাআল্লাহ। দুরূদ শরীফ পড়ো, সাল্লাল্লাহু আলাইকুম। ইগুন আপনার লাগিয়া। আচ্ছা, আর ইনু 500। প্রভাত টিভির পক্ষ থাকি আপনার লাগি 500। প্রভাত টিভির পক্ষ থাকি লক্ষ লক্ষ ভিউ হবে ইনশাআল্লাহ। মৌলানা আলী আহমদ ভারতীরে 500 টেকা আর এই অনুষ্ঠানো 500 টেকা। নারে তকবীর! আল্লাহ, নারে তকবীর! আল্লাহ, তুমি কবুল করো, কও আমিন। অই গেছে কাম, আল্লাহুম্মা আমিন, ইয়া রাব্বাল আলামিন, ইয়া আল্লাহ। হে করিম, হে রহিম, হে রহমান, কাঙ্গালের মতো হাত বাড়ানি কবুল করো তুমি আল্লাহ মেহেরবান। খালিক ও মালিক ও আল্লাহ করিম ও গফফার, বান্দি গুলামেরও সাথে কিসের বিচার? আমিন, আমিন ও আল্লাহ তুমি আমিন ও মোহাম্মদ মুস্তফা নবী জামিন। উপায় নাই, উপায় নাই রে, ও ভাই, উপায় নাই। কান্দো রে ভাই, মোহাম্মদী ময়না অকল কান্দো, স্টেজো মাতিও না, স্টেজর মাত বন্ধ করো, প্লিজ দোয়া করো ভাই। আল্লাহর ওয়াস্তে বেয়াদবি করিও না, দোয়া করো, মাত বন্ধ করো। আল্লাহ আরহামার রাহিমিন, আমরা চকুর পানি ফালাইয়া আমি দোয়াত থাকতে সময় অনেক চান্দা আইছে, সমস্ত কবুল করো। মেঘর ঝড়ির কলে চান্দা দিছইন, রহমতর ঝড়ি দি তুমি চান্দারে মায়া করো। আল্লাহ জমিয়ে মুর্দেগানরে মায়া করো। ইয়া আরহামার রাহিমিন, দাঁড়ানো বনো, বাড়িত মা বইন অকল, আল্লাহ নবীজির পরিবার, হযরতে ফাতিমা রাদিয়াল্লাহু তাআলা আনহার আম্মা জান, আয় আল্লাহ হাসান হুসেনর নানিজি, হযরতে আলীর শ্বশুরি, নবীজির প্রথম বিবি জন্নত খাতুনে সর্দার খাদিজার নামে সদকা আইছে, আয় আল্লাহ মা বইন অকলে দিছইন, আয় আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, মেঘর ঝড়ির কলে চান্দা দিলা, আপনে রহমতর ঝড়ি দিয়া সারারে মালামাল করো আল্লাহ। হে মুনিব, কান্দো রে ভাইয়াইন কান্দো। আল্লায় কইছইন, আল্লাহ কইয়া যদি কান্দে, আমি তার গুনারে মাফ করি, তারে জন্নতর সিট কনফার্ম করি দিলাই। আল্লাহ, আমরা কান্দি আর জোড় হাতে পানা মাঙ্গি, প্রভু নিরঞ্জন, খালাসি রুয়া শাহ, আমরা যত রহমানের বন্দা আর উম্মত নবীর, পাপরাশি দিয়াছি হুজুরে হাজির। বালা থাকি বুরা থাকি আল্লাহ, তবুও তোমার পাপী বলি পায়ে ঠেলি না করিও বা। আয় আল্লাহ, তুমি ছাড়া কার কাছে করিতাম রুদন, তুমি বিনে কে বুঝিত আমরার বেদন। মোহাম্মদী রূপে গুণে আল্লাহ, আমরারে করি দেও ফানা, মদিনাতে ফিরি যেন হইয়া দেওয়ানা। পৌঁছাইয়া দেও আমরারে নবীজির হুজুরে, হজ করিবার তরে শক্তি করো দান, কাবার গিলাফে ধরি কান্দি যে হেরান। আল্লাহ মজলিসে হাজারে কবুল করউক্কা। আল্লাহ উলামা হজরত অকলরে কবুল করউক্কা। আমার ডানে বামে সামনে যোগ্য যোগ্য আল্লাহ তুমার অলি অকল আছইন, আলিম অকল আছইন, এরার সামনে আমি আত বাড়াইবার যোগ্য নায়। আল্লাহ, আমি জানি তারারে আত দিলে, দোয়া দিলে তারা আত উঠাইতো নায়, দোয়া করতো নায় আমারে থইয়া। সুতরাং তারার সম্মানার্থে আমি তারার আতর তলে আত রাখি কইয়ার আমার গুনার বায় চাইয়া গুসা করিও না আল্লাহ। আমি গুনাগার, খাতাকার, সিয়াকার, তথাপিও তুমার ই মজলিসো জান বায় চাইলে মায়া লাগে, আমরার দোয়ারে কবুল করি, আমরার তওবারে কবুল করি, আমরার জীবনর গুনারে মাফ করি দেও, আমরা আর গুনা করতাম না। আল্লাহ, এই অর্থ এলাকাত কুন মানুষ কুন পথো আটকাইল বিপদি, বেমারির বেমাররে আপনে শিফা দেউক্কা, বেওসিলারে ওসিলা দান করউক্কা, নিরাশ্রয়রে আশ্রয় দেউক্কা, বেপথিরে পথ দেউক্কা। আল্লাহ, আমি মুসাফির, মুসাফিরর দোয়া আপনে ঘুরাইয়া দেও না। বড় আশা, বড় আশা করি আল্লাহ হকলর লাগি লইয়া হাত বাড়াইছি সাই, নৈরাশা হইয়া যেন ফিরিয়া না যায়। আল্লাহ, কালি কামলি ওয়ালে মদিনার সোনার চান্দর মহব্বত পরীক্ষা করবার লাগি, আপনার মহব্বত পরীক্ষা করবার লাগি বিভিন্ন লাইনে আল্লাহ তুমার বন্দা অকলরে সদকা কইছি, তারা আল্লাহ দৌড় দৌড়াইয়া মেঘর ঝড়ির কলে দিছইন। আল্লাহ, এই সদকার তুফাইলে তারার জমিয়ে মুর্দেগানরে এবং জিন্দারে আপনে মালামাল করো ইয়া আল্লাহ। আল্লাহ, এই এলাকারে কবুল ফরমাও, মা বইন অকলরে কবুল ফরমাও। এই মহফিলরে তৈয়ার করতে সময় কথা দিয়া, পয়সা দিয়া, সময় দিয়া, ওয়াক্ত দিয়া, পরামর্শ দি, যতই আল্লাহ অংশগ্রহণ করছইন, সারার অংশগ্রহণরে কবুল ফরমাও। এরুতারে নাজাতর জরিয়া বানাই দেও। আয় আল্লাহ, তুমার ইচ্ছায়, তুমার মনশায় আমরা খুজিয়া মাগিয়া নায়। ইমান জেসে নিয়ামত, ইসলাম জেসে নিয়ামত, আর নবীর উম্মত বানাইছো। আল্লাহ, গুনার সববে আমরারে বেঈমান বানাইও না। আল্লাহ, গুনার কারণে মাবুদ দূরে না রাখিও। আমরা যদি ভুলিয়া যাই, তুমি না ভুলিও। মুমিন কুলে যদি প্রভু, মুমিন কুলে যদি আল্লাহ জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। আল্লাহ, সর্বশেষ গুজারিশ, নবীজির নাও আর বইটা মারিয়া শরীয়তর বিধান মোতাবিক চলবার তৌফিক দিও। আর এই মুহূর্তে আমরা গুনাগার অকলর, আমরা গুলাম অকলর, আল্লাহ তুমার পিয়ারা বন্দা আর নবীজির মুহাম্মদী ময়না আমরা উম্মত অকলর ছবি সহ নিয়া ছোট বড় মা বইন অকল সারার ছবি সহ নিয়া মায়ার নবীজির কাছে আল্লাহ আমরা গুনাগার অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। জাজাল্লাহু আন্না محمدا ما هو أهله صلى الله عليه وسلم. আল্লাহ, রব্বানা ইয়া রব্বানা, ইয়া আল্লাহ রব্বানা, আমরার দুরুদ পৌঁছায়া দেও মদিনা। আল্লাহ, আমরার দুরুদ পৌঁছায়া দেও মদিনা। আল্লাহ, اللهم اغفر للمؤمنين والمؤمنات. মুসলমান অকল বড় করি দিল খুলি আমিন কও। اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات. اللهم انصر الإسلام والمسلمين. اللهم أعز الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين، وخاصة من الآسام والهند والبنغلاديش يا رب العالمين. وخاصة من الملك والهند، وخاصة من الحماس والفلسطين يا رب العالمين. আল্লাহ, আমরার বাইচ্চা কাইচ্চা লইয়া আমরার দেশো আমনে খাইয়ার, ঘুমাইয়ার, মাছ মাংস ব্রেড ভাত করিয়ার, হামাস ফিলিস্তিনর মুসলমানর বাইচ্চাইন্তর কি দশা অর, আমরা তো যাইতাম পারতাম নায়, গেলে গেলাম অনে, জান মাল দিলাম অনে, আমরা অন থাকিয়া কান্দিয়া দোয়া করিয়ার, আল্লাহ, اللهم انصر الإسلام والمسلمين، وخاصة من الحماس والفلسطين والبيت المقدس يا رب العالمين. جزى الله عنا محمدا ما هو أهله صلى الله عليه وسلم. آمين برحمتك يا أرحم الراحمين. ভাই, একটা কথা অনুরোধ, আমারে মুসাফা করবা না, দোয়ার লাগি কইবা না, আমি অসুস্থ মানুষ, মন্তব্য স্থানো যাইতে দেউক্কা, আমি সুগারওয়ালা মানুষ, খুব বেশি পেশাবে ধরছে। সাব্বাস হে, তুমি মুলাকাত করি যাইও, মুলাকাত করি থাকিও। আল্লাহু আকবার, কিতা নাম? চান মিয়া। তাম্বির, সাব্বাস, আমার ভাইগনার, আমার নাসির ভাই, ছোট ভাইর নামে নাম। মাশাআল্লাহ, নারে তকবীর। এরে হামিদ ভাই, হামিদ ভাইর বউয়ে, হৌরে, হৌরে, 3000, নারে তকবীর। আল্লাহ কবুল ফরমাও। ওবা টিভির 2000 আইছে, ওবা টিভির। এরে, যে ইমাম সাব কানো গেলা তাইন অখন? ও আল্লাহ, হুনো রে বা, হুনো, হুনো, হুনো। যে ইমাম সাবে আইজকু আমারে আনাইছইন আপনারার, আল্লাহর বন্দার আব্বাও এই মুহূর্তে মারা গেছইন, আমরার ইলা অইবো না নি কও চাই? অইতো পারে তো। ও আল্লাহ, তান আব্বারে আর তানে শান্তিভাবে বাড়িত পৌঁছাইয়া, গোলাপগঞ্জ বাড়ি, তানে শান্তি দেও, কও আমিন। জাহিদ ভাই, দিলাইছইন নি? দিবা, জাহিদ ভাই, ইনশাআল্লাহ, মিডিয়ার মাধ্যমে দিনাই মেম্বার সাব ভাই, ইসি দিবায় নি? দিলাউক্কা 500। দিলাউক্কা। বুঝছি, বেশি যেতা পয়সা ওতা, খালি বেশি নায়, মাসে বেশি ব্যবস্থা দিও। ইনো আমার বেটি এগু আছে নি, বাড়ি আছে নি? শাবাশ। আমার কিবরিয়া ভাই, ভারতর হুজুরকে ভালোবাসিয়া এসকে নুরুল্লাহ, শাবাশ, আব্বাস, নারে তাকবীর। আমার কিবরিয়া ভাই, 500 টাকা, আমিন। ব্যবস্থা করি নেও, করি নেও, জলদি ভাই। অগুন নেও, অগুন নেও। মুলাকাত করলে আইসেন পিছে। আমি তো 500 টাকা দিয়েছিলাম, তানভীর। হ্যাঁ, তানভীর ভাই, হিরো হুন্ডা নজওয়ান, মাশাআল্লাহ। আরে তাকবীর।